এর বাদে তিবিরিয়া নামর আওরর ফারো হজরত ইছায় সাহাবী অকলরে হিরবার দেখা দিলা। ঘটনা অউ লাখান অইলো, শিমন ফিতর, থুমাস, যারে যমজ কওয়া অইতো, আর গালিল জিলার কান্না গাঁওর নতনেল, জিবুদিয়ার ফুয়াইন সহ আরো দুইজন সাহাবী একলগে আছলা। সাহাবী শিমন ফিতরে লগর এরারে কইলা, "আমি মাছ মারাত যাইয়ারগি।" তারা কইলা, "আমরাও তুমার লগে যাইমু।" তেউ তারা নাও লইয়া মাছ মারাত বারইলা, অইলে ই রাইত কুনু মাছ পাইলা না। ফজর অক্ত ইছা আইয়া আওরর ফারো উবাইলা। অইলে তাইনউ যে ইছা, এরা ইখান বুঝলা না। তাইন সাহাবী অকলরে কইলা, "ও বেটাইন, তুমরা কুনু মাছ পাইছো না নি?" তারা কইলা, "জি না, পাইছি না।" ইছায় তারারে কইলা, "তে নাওর ডাইন গালাবায় জাল ফালাও, তেউ পাইবায় নে।" তান কথা মতো তারা জাল ফালাইলা, আর জালো অত মাছ হামাইলা, ইখান টানিয়া তুলতা পারলা না। যে সাহাবীরে ইছায় মায়া করতা, তাইন ফিতররে কইলা, "এইন তো মালিক।" ই সময় শিমন ফিতরর গতরো কাপড় আছিল না। "এইন তো মালিক" অখান হুনিয়াউ তাইন কাপড় ফিন্দিয়া ফালদি পানিত পড়লা। অইলে বাকি সাহাবী অকলে মাছে ভরা জালখান টানি টানি নাও লইয়া ফারো আজিলা, কারণ তারা ফার থাকি বেশি দূরই নায়, অনুমান 200 আত দূরই আছলা। তারা ফারো উঠিয়া দেখলা আংরার আগুইন, অউ আগুইনর উফরে মাছ আর রুটি। ইছায় তারারে কইলা, "অখন যেতা মাছ মারছো, অন্তনে কয়টা আনো।" শিমন ফিতরে নাও থাকি জালখান ফারো টানিয়া তুললা। জালর ভিতরে 153টা বড় মাছ আছিল, তেবউ জাল ফাড়লো না। ইছায় তারারে কইলা, "আও, খাও আইয়া।" অইলে কুনু সাহাবিয়ে জিকানির সাহস অইলো না, "আপনে কে?" কারণ তারা জানতা তাইনউ মালিক। বাদে তাইন আইয়া তারারে রুটি খাইতে দিলা, অউলা বিরান মাছও দিলা। মুর্দা থাকি জিন্দা অওয়ার বাদে অউ 3 নম্বর বার তাইন সাহাবী অকলরে দেখা দিলা। তারার খাওয়া দাওয়ার বাদে ইছায় শিমন ফিতররে জিকাইলা, "ও শিমন বিন ইউহন্না, এরা যেলা আমারে মায়া করইন, তুমি আমারে এর থাকি বেশি মায়া করো নি?" তাইন কইলা, "জি অয় মালিক, আপনে তো জানইন আমি আপনারে কত মায়া করি।" তেউ ইছায় কইলা, "তে আমার মেড়া বাইচ্চার রাখালি করো।" ইছায় হিরবার তানরে জিকাইলা, "শিমন বিন ইউহন্না, তুমি আমারে মায়া করো নি?" ফিতরে কইলা, "জি অয় মালিক, আপনে তো জানইন আমি আপনারে কত মায়া করি।" ইছায় কইলা, "তে আমার মেড়ার ফাল দেখাউনা করো।" বাদে তাইন তিসরা বার জিকাইলা, "ও শিমন বিন ইউহন্না, হাছাউ আমি তুমার মায়ার মানুষ নি?" ইছায় তিসরা বার জিকানিয়ে ফিতর মনে মনে কিছু দুঃখিত অইয়া কইলা, "মালিক, আপনে তো হকলতাউ জানইন, আপনে জানইনউ আপনে আমার খুব মায়ার জন।" তেউ ইছায় কইলা, "তে আমার মেড়া ফালর রাখালি করো। আমি তুমারে হাছাউ কইরাম, তুমার জোয়ানকির সময় তুমি নিজেউ তুমার কমর বান্দিয়া যেনো খুশি অনো যাইতায়, অইলে বুড়াকির সময় তুমার আত বাড়াই দিবায়, আর অইন্য জনে তুমারে বান্দিয়া তুমি যেনো যাইতায় চাও না, হনো লইয়া যাইবো।" আল্লার গৌরব জাহির অওয়ার লাগি ফিতরর মউত কিলান অইবো, অখান বুঝানিত গিয়া ইছায় অউ কথা কইলা। বাদে তাইন ফিতররে কইলা, "আও, আমার লগে থাকো।" অউ সময় ফিতরে করেদি চাইয়া দেখলা, ইছার হউ মায়ার সাহাবি করে করে আইরা। অউ সাহাবিয়ে কয়দিন আগে খানিত বইয়া ইছার বায় ঝুকিয়া কইছলা, "হুজুর, আপনারে দুশমনর আতো যে ধরাই দিবো, হে কে?" ফিতরে এনরে দেখিয়া ইছারে কইলা, "হুজুর, এন কিতা অইবো?" ইছায় ফিতররে কইলা, "আমি যুদি চাই, আমি দুসরাবার দুনিয়াত না আওয়া পর্যন্ত হে অনো রউক, তে তুমার কিতা? তুমি আমার লগে থাকো।" এরলাগি উম্মত অকলর মাঝে খবর রটি গেলো, অউ সাহাবি মরতা নায়। অইলে ইছায় ফিতররে ইখান কইছইন না, বরং তাইন কইছলা, "আমি যুদি চাই, আমি হিরবার তশরিফ না আনা পর্যন্ত হে অনো থাকউক, তে তুমার কিতা?" অউ সাহাবিয়ে ইতা হকল বেয়াপারে সাক্ষী দিছইন আর লেখছইন, আমরা জানি তান সাক্ষী হাছা।" হজরত ইসায় আরো বউত কাম করছইন। ইতা যুদি এক এক করি লেখা অইতো, তে অত কিতাব অইতো, ইতা আস্তা দুনিয়ায় ধরলো না অনে। আমিন।